สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีพี่น้องป้องปายครับ ยามมื้อแลงครับ แฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง แฟนคลับเอฟซีหลาน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ ตกค่ำยามเย็นแล้วครับ ใกล้สิถึงเวลากลับบ้านกลับซอง ปีใหม่ กะบ่ได้หยุด บ่ได้พัก บ่ได้เซาพี่น้อง ไปเซาหลังปีใหม่ ก็ยังคงทำงานคือเก่าคือเดิม พามาเบิ่งนี่ครับนี่ ความเป็นธรรมชาติพี่น้องนี่ เห็นบ่ กล้วยตีบกล้วยเหี่ยว นี่คือปล่อยให้มัน อันนี้โดยธรรมชาติ บ่งามครับนี่ เบิ่งหน่วยก็ฮู้บ่งาม มันบ่ตรง เดี๋ยวต้องหักปีออกกัน นี่หักปีออกกันนะ เอาไปอันนี้ได้ เอาไปกินได้ครับนี่ เอาไว้ก่อน มื้อแลงอย่าลืมอย่าพลาดครับ หนังปะทะหมอลำ สาขาเครือข่ายสาวน้อยเพชรบ้านแพง ไปพบไปพ้อกันได้ครับ อยู่ใกล้หม่องใดก็ไปหม่องหั้น บ่ว่าจะเป็นสุวรรณภูมิ สุวรรณภูมิก็คือสาวน้อยลำเพลินโชว์ เอาหักเอาไว้กินก่อนครับนี่ มื้ออื่นก็สิได้กิน หัก เอาไว้นี่ก่อน มื้ออื่นสิเอาไปกิน ให้ไอ้ยางมันสะเด็ดก่อน นี่ก็บ่ค่อยงามครับนี่ สาวน้อยลำเพลินโชว์ อยู่อำเภอสุวรรณภูมิ จังหวัดร้อยเอ็ด สาวน้อยเพชรบ้านแพง อยู่บ้านหนองคู อำเภอเมือง จังหวัดศรีสะเกษ อยู่บ่ไกลบ่ไกลกันครับนี่ ยามมื้อแลงมาเลาะป่ากล้วย กับนี่ครับ ดาราประจำช่อง เจ้าเฉาก๊วย นี่ก็คือกันครับนี่ กล้วยสายพันธุ์เดียวกันกับไอ้โตหักปีเทื่อแรก แต่ว่าใบสิหนาเด้ครับนี่ ใบเขียวหนา มื้อนี้ก็เป็นอีกมื้อหนึ่ง ที่หลายๆ ผู้หลายๆ คนก็ยังคงเฮ็ดการเฮ็ดงาน มื้ออื่นก็อาจสิเป็นมื้อสุดท้ายของหลายๆ ผู้หลายๆ คนเนาะครับเนาะ ใกล้งวดเข้ามาทุกทีแล้ว ปีใหม่ วันส่งท้ายปีใหม่ต้อนรับปีเก่า เอ้า ตอนนั้นยังเห็นอยู่นี่ มาตัดไปแต่ตอนใด นี่รังนก กล้วยเครือนี่แก่แล้วนะครับนี่ ที่เขาเอาหน่วยไปตำ เอาหน่วยไปตำ นี่ ทางนี้ครับ ใบงามๆ คล้ายๆ กับกล้วยป่า ใบเขียว เอาไว้ห่อส้มเนาะ ห่อส้มห่อหยังก็คือสิ โอ้ย แต่ยังว่าล่ะครับพี่น้อง มันไอ้หยังครับ ตอนนี้อยู่กับธรรมชาติ นี่ดาราประจำช่องแล่นนำก้นมาแล้ว เจ้าเฉาก๊วย ไอ้เครือนี่ก็เริ่มแก่แล้วนะครับ นี่ กะบ่ค่อยงามปานใด ปู้น ซุมงามๆ อยู่ทางพู้น ไผบ่ทันได้ซื้อบัตรจองตั๋วก็ออนไลน์ครับ สามมื้อ 30 31 วันที่ 1 ก็ซื้อกันได้ครับ บัตรกลุ่มปิดออนไลน์ สาวน้อยเพชรบ้านแพง ในช่วงส่งท้ายปีเก่าต้อนรับปีใหม่ หลายๆ หม่องหลายๆ บ่อนเนาะ ถือว่าไปสร้างความสุข ไปร่วมสร้างความสุขนำกัน ถือว่าผ่อนคลาย รีแลกซ์ เพราะว่าบางคนก็เฮ็ดงานทั้งปีบ่ได้ไปเที่ยวไส ก็มีการผ่อนคลาย มีการรีแลกซ์ อย่างไทยศรีเกษแชนแนลนะครับ ก็เฮ็ดข่าวเกี่ยวกับหล้าน้อยอุ๋งอิ๋ง ข่าวสารเรื่องราวต่างๆ มื้อนี้นี่ โอ้ย เป็นมื้อที่อบอุ่น มื้ออบอุ่นของหล้าน้อยอุ๋งอิ๋ง เพราะว่าพ่อฮักแม่ฮักมาตุ้มมาโฮม แฟนคลับจากต่างประเทศก็ยังบินมา มาแสดงความยินดี มาร่วมบุญนำ จากประเทศญี่ปุ่น เห็นบ่ครับ หล้าน้อยอุ๋งอิ๋งนี่มีแฟนคลับต่างแดน ที่ฮักกันหมั่นแก่นแล้วก็เหนียวแน่น ตั้งแต่เป็นเด็กน้อยจนเป็นบ่าวแล้ว ตามที่พี่น้องได้เห็นเนาะ แฟนคลับชาวญี่ปุ่นนี่ ตั้งแต่ยังเด็กน้อยๆ อยู่ ตอนนี้กลายเป็นบ่าวสูงใหญ่ ผู้ใดได้เข้าไปเบิ่งทางช่องเสี่ยนนท์ หรือว่าช่องหลายๆ ช่องที่เพิ่นได้ถ่ายทำลง ในช่วงที่แฟนคลับชาวญี่ปุ่นมาบ้านหล้าน้อยอุ๋งอิ๋ง มาร่วมบุญร่วมทานนำ ก็ถือว่าหล้าน้อยอุ๋งอิ๋งนี่เป็นหยังครับ เป็นทูตแห่งสายสัมพันธ์ ทูตแห่งมิตรภาพ ทูตแห่งความสุข มื้อแลงก็สิได้ม่วนได้ซื่น มื้ออื่นก็สิร่วมบุญร่วมทานในการทอดผ้าปงผ้าป่าเนาะ ในช่วงท้ายปี ขอบคุณนะครับเด้อ ที่เข้ามาเบิ่งมาแยง อู้ แล่นหัวสักหัวขวมมา ให้เจ้าเฉาก๊วย ช่องไทยศรีเกษแชนแนล เอาฝากตอนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม